두둥. 귀여운 산타. 연말 그냥 회사에서 보내면 돼. 진짜 너무 분위기 너무 좋다. 진짜 업그레이드 됐거든요? 이뻐. 뷰티풀. 와, 해외에서 2주 동안 저희가 이제 크리스마스 꾸미기를 하는데 풀었고 이런 거 해가지고 저희가 또 야심찬걸 준비를 했는데요. 와, 어마무시합니다. 언제나 새 거를 뜯는 거는 기분이 좋은 것 같아요. 두둥. 요즘 이거잖아, 그치? 따라다라단 이거 아니잖아. 두둥. 불을 한번 켜보도록 하겠습니다. 아, 따가. 왜? 건전기. 뭐고? 이거? 너무 떨리는데? 자, 코드를 꽂았고요. 안 들어오나요, 불이 혹시? 전원을 켜야 될 것 같아. 코드는 꽂았고 전원을. 미쳤다 미쳤다. 벌써 따스해. 아우 힘든데요? 힘드네. 어떠세요? 너무 예뻐요. 진짜 뜨거. 진짜 뜨거. 만져봐. 아, 진짜인 줄 알았잖아. 진짜 뜨거워. 아 따뜻해. 여기 잠시만. LED인데 뭐가 따뜻해. 뷰티풀. 내가 어디 카페를 갔는데 이게 이렇게 있었어. 너무 예쁘지? 똑같아. 우리랑 똑같은 거. 우리가 완전 올해 크리스마스에 뉴 아이템들이 많이 생겼어요 지금. 그러니까 이 벽난로도 있고 야심찬 이거 보여줘야지. 귀여운 산타. 오, 어느 정도 제법 형태를 갖추고 있는 것 같은데요? 여러분! 주목! 와! 풍차 돌아간다. 풍차 왜 이렇게 힘없이 돌아가지? 오! 됐다! 와, 완전 갬성. 그니까요. 불 끄면 진짜 예쁘겠다. 이거 눈몸할 수 있겠는데? 어머, 보이세요? 이번 크리스마스 아이템 어때요? 그냥 연말 그냥 회사에서 보내면 돼. 네. 근데 왜 얘는 좋았어. 숱이 없어요, 근데? 이렇게 펴지니까 숱이 없는데 그래서 이거를 막 펴야 작가님 같이 드셔야죠. 지금 뭐 하시는 거예요? 예쁘게 펴주세요. 주인님 빨리 피셔야죠. 조명으로 감싸고 장식을 달아주면 이게 또 중요하거든요. 이게 같은 색으로 이렇게 옆에 한다? 그럼 약간 좀 그래. 약간 좀 레드랑 골드랑 이렇게 약간 조화롭게 섞여가면서 이제 두둔. 하셨네. 야! 고생하셨어. 여기 일단 고생하셨어. 왜 이렇게 귀엽냐, 산타? 위에 머리 조심, 산타 머리 조심. 산타 머리 어디 잡을까요? 네, 여기요. 여기? 여기 약간 좀 되게 차분하고 진정한 느낌인데 얘가 옆에서 너무 신났지? 대표님 어떠세요? 뭐? 네. 자, 이렇게 저희가 꾸민 트리. 이뻐. 퀄리티 어떻게 생각하세요? 퀄리티 가면 갈수록 높아지는 것 같아. 선물 상자를 만들어볼게요. 한 달 동안 버텨줄 수 있을까? 이 풍선이? 저희들
뷰티풀. 의자를 한 번 갖다 놓고 여기 이제 추워 하면서 이제 붕어빵 하나씩 먹으면서 이게 작년 그 크리스마스 버전에서 약간 진짜 업그레이드 됐거든요. 작년에는 이제 이 트리 만들기만 했는데 이 트리에서 이번에 뉴 아이템 벽난로랑 풍선 그리고 그 컨셉에 맞게 크리스마스 바뀌었고 이거 다 생겼습니다. 완벽한 세트. 가랜드 그리고 눈. 그냥 연말 느낌 뿜뿜 난다. 너무. 그리고 깨알 이거 보셨나요? 이거 천장에 달린 산타들. 이렇게 완성됐습니다. 너무 진짜 너무 분위기 너무 좋다. 완성. 너무 고생 많으셨어요. 수고하셨습니다. 네.